ครับ สวัสดีพี่น้องทุกท่านคือเก่า มาถึงที่ทำงานอย่างปลอดภัยพี่น้องเนาะ ได้กระติบข้าวเข้าโรงงานกันเลยพี่น้อง ห่อข้าวห่อน้ำมากินที่โรงงาน มากินที่โรงงานแซ่บๆ กัน มายืนแอกท่ากันพี่น้อง มันไผโทรมาเนาะ ขอคุยโทรศัพท์แป๊บหนึ่งพี่น้องเนาะ กำลังเดินเข้าห้องโรงงาน มาฮอดโรงงานบัง 5 นาทีโทรเข้าปั๊บ มันไผโทรหาผู้สาวหรือว่าลูกชายโทรมาเนาะพี่น้องเนาะ เอ้ย เว้าโทรศัพท์แป๊บหนึ่งนะพี่น้องเด้อ เดี๋ยวต้องเดินเข้าโรงงานกัน พายติบข้าวงอบๆ งอบๆ งอบๆ มา แต่ว่าก็บ่ทันฮอดเข้าไปในโรงงานเลย คาคุยโทรศัพท์กันก่อน เนาะ โทรมา มาเบิ่งเวลาเถอะเนาะ คนที่ฟ้าวไปกินข้าว คนที่ฟ้าวไปกินน้ำ เข้าเฮ็ดการเฮ็ดงาน 8 โมงกัน ตอนนี้จักโมงแล้วพี่น้องเอ้ย มาฮอดปั๊บก็ย่างเข้าปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ เข้ามาในโรงงานกันเลย กะว่าสิเข้าไปกินข้าว แต่งตัวไปทำงานก่อน เพราะว่าโรงงานเขาก็เข้า 8 โมง ออก 5 โมงแลงพี่น้องเนาะ เฮาก็ต้องฟ้าวนิดนึง เวลาเป็นเงินเป็นทองกันพี่น้องเนาะ ย่างเข้ามาเร็วๆ ย่างเข้ามาเร็วๆ เนี่ย โอ้ย เปิดโรงงานก่อนเด้อพี่น้องเด้อ คุยโทรศัพท์แป๊บหนึ่ง มันไผโทรมาเนาะ ซุมบ่ฮู้เรื่องแท้บัดเนาะพี่น้องเนาะ เว้าไปเรื่อยเปื่อย เว้าไปแหน่ จ่มไปแหน่พี่น้องเนาะ ก็สวัสดีพี่น้องทุกท่านทุกคนตอนเช้า คือเก่าพี่น้องเนาะ วันจันทร์ วันจันทร์เริ่มสัปดาห์ใหม่ ขอให้พี่น้องมีแต่ความสุขความเจริญก้าวหน้าในหน้าที่การงานและเงินคำไหลมาเทมา เงินทองไหลเข้ากระเป๋า ให้เต็มที่ ให้เต็มธนาคารกันเลยพี่น้องเนาะ ครับ วันนี้ได้หยังมากินเช้านี้เนาะ บ่ทันไปเบิ่งห่อข้าวพี่น้องเอ้ย เด้อ ท่านใดที่กำลังเดินทางก็ดี กำลังออกงานก็ดี เพิ่นว่าให้เดินทางอย่างปลอดภัย ให้เดินทางให้ปลอดภัยทุกท่านทุกคนกันนะครับ มื้อนี้ท้องฟ้าก็เป็นใจ ท้องฟ้าโปร่งใส สงสัยสิหมดฝนแล้วพี่น้องเนาะ รู้สึกว่าช่วงนี้ร้อนๆ เช้าๆ ก็รู้สึกว่าหนาวๆ ซั่นเด้ บัดนี้น้องเนาะ พี่น้องเนาะ ดูแลสุขภาพร่างกายกันให้ดี ให้ทุกคนก็แล้วกัน บ่ว่าสิเป็นทำการทำงานก็ดี ให้ดูแลการเดินทาง ให้ดูแลการเดินทางไปมา เดี๋ยวรถเดี๋ยวลาเยอะแยะพี่น้อง อันตรายเนาะ ขับมอเตอร์ไซค์ก็ใส่หมวกกันน็อก ขับรถใหญ่ก็รัดเข็มขัดนิรภัย เพื่อความปลอดภัยของเราและเพื่อนรอบข้างพี่น้อง ตอนนี้ก็ใส่หมวกกันน็อกให้เรียบร้อย เพราะว่าตำรวจตอนนี้เก็บจับจริง จับจริงพี่น้องนะ ตำรวจช่วงนี้ ไผบ่ใส่หมวกกันน็อก ทั้งคนซ้อน ทั้งคนขับ โดนจับแน่ๆ พี่น้องนะ ก็คุยโทรศัพท์โดนเติบพี่น้องเอ้ย เป็นไผโทรมาเนาะ เว้าอ้อมแอ้มอ้อมแอ้มกันอยู่พี่น้องนะ คนที่ฟ้าวไปเฮ็ดงานเนี่ย มันยืนสี่โบยสี่บายอยู่ดีพี่น้องเนาะ บ่ฮู้จักว่าคนที่ฟ้าวเฮ็ดงาน คนที่ฟ้าวทำการทำงานติ โทรมาบ่เบิ่งฤกษ์เบิ่งยาม โทรมาเบิ่งเวลาเนาะพี่น้องเนาะ มันสร้างว่ากัน จบแล้ว โอ้ย ก็จะดีใจแฮงเนาะ ได้หยังเนาะบัดนี้เนาะ เป็นไผโทรมาหา คือเฮ็ดท่าดีใจคักแท้บัดนี้ บัดนี้ ตาย ตาย ได้หยังเนาะ ได้ของดีแท้เนาะบัดนี้ เลือดแข้งเลือดขา ดีใจคักดีใจแน่พุ้นน่ะ โอ้ พี่น้องเอ้ย เนาะ ไปเข้างาน คือดีใจบ่ คือจั่งใด พี่น้อง พี่น้องท่านใดได้หยังกินงายเนาะพี่น้องเนาะ ได้หยังกินงายกัน มื้อนี้น่าจะได้หยังมากินเนาะ บ่ทันได้เปิดเด้อพี่น้องเอ้ย อันนี้เป็นวันดีของเฮาหลายๆ ท่านหลายๆ คนพี่น้องเนาะ เป็นมื้อดี เป็นมื้อโชคดีของเฮา ขอให้พี่น้องโชคหมานร่ำรวยสำหรับมื้อนี้ วันจันทร์เริ่มงาน วันแหกหมานของเราพี่น้องเนาะ เก็บเงินเก็บคำ เก็บเงินเก็บคำกลับบ้านกลับช่องไปหาลูกหาเต้าหาพ่อหาแม่ อยู่ทั้งบ้าน อยู่บ้านเฮาก็ได้กินอยู่พี่น้องเนาะ สำหรับมื้อนี้น่าจะขอบ๊ายบาย สวัสดีครับ